Hello， 大家好，我是 Jelly。我们今天呢要整大活，什么活呢？那就是去马路当免费司机，但也不是完全免费。讲一首歌送你回家，你只要上来唱一首歌，我就送你回家。大概就是这个意思了。那话不多说，我们今天就出发了。但我不知道我真的能不能载到人呢。我先把这个贴到前面，完美。哎，我这个头发刚长出来的时候。没有人怎么办？我要不到前面等一会儿吧？是因为我开着敞篷，大家太有负担了吗？我把它关上吧。我觉得这样应该就能有人上来吧。把这个都放后。会有人来吗？如果没有人来怎么办？哎呀，哦，前面那个小姐姐，那小姐姐身材好好。我靠！人家在这里看，怎么他又来了？来了！都是女的，你还修个什么劲？哦，안녕하세요。방금보신것처럼제가영상콘텐츠촬영중이라서요노래한곡불러주시면집에까지데려다드리는데노래한곡부르는거괜찮으시겠어요네한곡부르는 네그러면가능하신노래있어요합성도좋아하고네저중국노래도가능하고네天哪저는会唱中文歌그러면중국거로하나부탁드릴게요중국어어떤노래가능하세요그고양이소리를아고양이송이요그거랑하우샹그러면고양이송으로괜찮을까요부서찍어주시면네여기네네네네아아아네네괜찮아요목좀풀게요네하우짱님도불러볼게요아네좋아요네지금먹히는것같아요조금한쪽에서当我一时我好想你，你都不相信。当地中未完，我又没有想你。我当告别的秘密，早已接受好想你。久了休息，都只想让你开心。好想你，又想你，又想你，好想你。是真的真的好想你，不是假的假的好想你，好想你。咕哩咕哩好想你，真的是被是被好想你，好想你。열결엄청강해가졌어요아맞죠네이게부담스러울까봐아니하는데안부끄러워요 진짜요너무좋아요역시예쁘게나왔다그렇죠그렇죠조명이자연광네자연원래자연광이제일예뻐요맞죠근데노래너무잘하시는데혹시직업이뭐예요저미코라이브라는미코의방송플랫폼에서노래방송하고있어요네진짜요네노래방송아그래서노래잘하시구나 감사합니다아그럼제가궁금한게있는데我觉得你的粉丝们应该也比较好奇，直播的话，是不是在韩国直播能赚很多钱？짱인보다많이버는것같아대기업직장인이요대기업 방송하시면서제일많이이제받아봤던 네、호응은얼마정도되시는거예요어약한800만원한번에요네네한주간와진짜많다 진짜부럽네요기록이깨졌으면좋겠어요아진짜요그러면혹시미래의꿈은뭐예요어저는이번연도에、네、앨범준비하고있어요음반발매하려고가수가꿈인거예요네그네노래네부르는게좋아가지고、네、이제、네、아그러면저녁에방송하세요저녁에매일매일하고있어요서면에는무슨일하신거예요서면에는친구만나러커피먹고가다가여기적혀있길래딱마침잘됐네요택시타고가려고하신거예요네네네그쪽택시잘안잡히죠네이쪽잘안잡혀가지고마침딱있어가지고요혹시그럼、네、남자친구는있어요없습니다 남자친구없어요네에我感觉요就是韩国主播间肯定认识那我问问他有没有认识韩国的舞蹈主播혹시그러면아는그제친구들도 BJ 많나요네다주변지인들이다 BJ 활동을하고있어요거의대부분은 네, 허진짜요네댄스 BJ 친구가있나요네있어요아진짜요네혹시소개해줄수있나요
아, 근데 소개해 줄 수 있어요. 근데 본인은 댄스 BJ라고 생각하는데 네. 제가 봤을 때는 댄스 BJ는 아닌 것 같고 그냥 네네네 율동 家人们如果这个视频点赞过5万的话咱们就去近距离接触一下韩国的舞蹈主播让这个小姐姐帮我们介绍一下 Later 어? 우리 주차 해볼래요? 아 괜찮아요 괜찮아요 저희 괜찮아요 아 네 여기에요 아 네 그럼 여기 세워드릴게요 네 너무 감사했어요 감사합니다 다음에 기회되면 제가 네. 혹시라도 괜찮으면 네. 막 집에 가서 방송하는 모습을 네. 많이 궁금해 할 것 같아서 네. 촬영하도 괜찮을까요? 영광입니다 네. 여기도 인사해 안녕 네 감사합니다 네 김에서 들어가세요 저희도 那我们今天的视频呢就到这里了如果你们喜欢类似的视频的话呢不要忘了一键三连这个系列的视频我还是继续下去今天真的遇到了好多人也觉得很有趣但是我不知道有多少人的视频能放出来因为确实唱歌好的人太少了